기침가래에 싹 멈추는 이 하얀 보약은 환절기마다 찾아오는 지긋지긋한 기침가래. 약을 먹어도 잘 안 낫고 약값만 아까우셨죠? 오늘은 약 대신 주방에 숨어있는 하얀 보약의 놀라운 비밀을 공개합니다. 그것은 바로 도라지입니다. 도라지의 쓴맛 속에 사포닌 성분이 핵심입니다. 이 사포닌이 기관지 점막을 튼튼하게 하여 염증을 없애고 가래를 묽게 만들어 시원하게 배출되도록 도와주며 면역력 증진에도 도움을 주어 가을과 겨울을 건강하게 날 수 있게 해줍니다. 만약 도라지를 맛있게 드시고 싶다면 배나 꿀과 함께 차로 끓여 드세요. 맛도 순해지고 마시기 편해지며 피로회복에 도움이 됩니다. 하지만 잠깐 주의할 점이 있습니다. 소화불량, 적혈구 파괴, 알레르기 등에 해당하시는 분은 피해주세요. 오늘부터 도라지로 기침가래 걱정 없이 따뜻하게 보내세요. 더 알고 싶은 내용이나 새로운 소식이 있다면 댓글로 알려주세요.